신비탕은 기침, 천명, 호흡곤란이 동반되는 기관지천식, 기관지염에 자주 활용되며 가래가 적은 경우에 사용한다는 점과 호흡기 질환과 우울한 기분이 함께 있을 때 사용한다는 특징이 명확한 편입니다. 단 몇몇 약재들로 인하여 체력이 너무 효약한 경우에는 사용치 못하며 위장이 튼튼한 경우에 추천하고 흉내병, 소양병기, 실증이라는 병태에 해당됩니다. 머리부터 발끝까지 증상들을 요약하면 다음과 같습니다. 호흡기, 기침, 천명, 호흡곤란. 하루 3번 꾸준히 복용해 주세요.